我煞落頂禮拜我講這個慈悲的波羅蜜，這個是第九個波羅蜜了。了後禮拜我就講第十了了，這波羅蜜就差不多23地，將近是第21地。會記無夠甲頂禮拜，咱的菩薩，伊是一個修行。伊人咧，伊的爸母蹛佇巴修行，修行了兩兩個青暝，連伊若逐逐日去顧伊的爸母，去行24孝，逐逐日就欲顧伊的爸母洗食，攏總伊顧伊兩个老人。但是毋拄好一日，伊去蹛佇啊去去食那個修，點無點。伊欲去舀水的時，去佇咧講的位，這個王射箭射著伊，啥物事？這個王欲射伊，這個王看了按怎按呢來路，一個人行到幾幾百隻的鹿，鹿真正驚人，按怎這個一個人掂無掂，參甲鹿，按呢咧鹿，佮咧攏總閣真正。佮伊真正誠講像伊家己的人佮了按呢，所以看了真正來咯。真相信啊，毋是鹿來，這個人毋是人來，是無在，就是尪公。所以欲啊尪公，抑是啥物神，抑是啥物妖怪，所以就佇舉射箭射去射這個咱的菩薩，射了就伊射箭入這這個正手邊出來佇左手邊，所以真正這個王啊誠有力。射落去按呢，就這個菩薩就倒落去到佇水這水的位，後尾按呢就強強按呢去聽點聲，到佇水按呢伊行出來到佇咧海港墘，到佇咧港墘的位啊，伊倒落去佇塗跤，按呢喙噴血，這邊就出射箭的位變佇流血，按呢伊就問：哎呀，今日我來提舀水，人射著我了。實在我蹛佇巴我無半，我毋捌講冤仇佮人，我本毋捌去鬥發一個啥人，抑是無歡喜對蝦米眾生們，伊佇訓練這慈悲的這個波羅蜜，伊毋捌去生地佮蝦米物件本好，按怎今日人欲來射我？所以就倒落去講，人若是拍啦，還是蝦米物，還是人傷人呢？或者是講啊，按呢對欲食的肉，還是你剝伊皮？了我是一個，我的肉袂食，我的皮袂用，就水欲來射我一個，按呢王就射了，伊就聽著伊直講按呢，伊講是我來，我是一個王，蹛佇本來你做王。我的名名比利亞加，了我按呢看著啊，這個鹿，我欲射鹿的時，去錯手射著你，按呢講，你予鹿看著鹿，鹿看著你就青驚。所以這個菩薩講，這句話，你講鹿看著我了，鹿青驚，是毋對。這邊的鹿，佮了攏總佮我真正好，攏總啊。我伊人無驚我的，我這王就講啊，有影按呢我是講錯，實在我是拍你的時，我是聽真正來咯，毋捌看按呢樣。咱按呢，伊講啊，王我睇下實在啊，我就射了，終於流血，死我無驚，按呢實在啊。逐逐人就死，講啊生，食到就食到就欲死的，所以這個死我無驚，但是我真正心肝真正疼一項，你射箭射我會疼，無相佮閣一項會疼，蹛佇我的心肝。按蝦米事？我有一個老阿爸佮老阿嬤，按這個兩個人青暝，到青暝袂去揣食。今日我來著傷了，著射箭了。到底這個兩人欲按怎樣？直直欲顧伊人，伊人食，伊人就欲食水，欲送下，欲用這个熱水，按呢伊人我想有方式，有時我逐過佇行這這這行這滾水，予人送藥，抑是予人食。這个解了，他若直直欲做予伊人。按在我想蹛佇厝內，我有放彼果子，上到打漢本會打漢一禮拜的果子爾。但是這个水逐逐日，按這个水佮佇厝裡按呢遠，我欲按怎做？這个兩个老人驚著是死，驚著就死了。了這个王看了，哎喲，這个人看我寫伊，寫了伊閣無講起哄。伊个思想，逐逐个思想踮咧關心伊老阿爸佮老阿嬤，按呢你看了真正可憐。到伊看你按呢看這个按呢款的得道的人，我來今日來寫伊，聽著我慘了，我來講，我毋知講這个一个人按呢好的人，所以講啊，到若是按呢你我，你放心啦，我看你你直直行孝佮你爸母，他那那我。這个我認錯了，到若是按呢呢，你若是離開世間了，我來尊做你啦，來去顧你爸母，來啥顧你爸母，毋使講我打這个按呢，這个誠大惡。然後這个菩薩按呢就教按呢就講啊，到若是按呢王，我感謝你，真正萬字分的感謝，你今日會使講接受講，你欲誠講。代表我來顧這个兩个老人，了到按呢呢，我感謝你濟濟。然王到若是按呢，你就攏轉去講佮了的事予伊聽，予我的爸母聽，嗯，討予我赦我無罪，予我的兩个阿爸佮阿嬤赦我無罪。我是一个囝欲來行孝。做無了我的工課，我就欲離開世間了。所以佇這邊這王就按呢，伊交這個交代了，就按呢，伊這寫錢是有 poison 的，有毒藥的，就按呢，伊就毋知人倒落去食了，食了你看，伊這个 poison 伊做的規身軀啊，斷去，了看這个囡仔斷去，閣啥無喘氣，所以這个王就啼啼哭哭，真正錯了啦！我今日來去做就按呢物件，所以這王就按呢做做。啥是想啊？照伊看就是講這个人死了，所以就按呢就按就提水泅水了洗三輪這个身軀，咱按呢舉咧紅水紅，欲轉去欲去揣啊！伊猶未死的時，啊猶未這个時，伊。這个王問你你阿爸阿嬤的厝佇佗落？但伊欲倒的時啊，伊蹻佇个頭殼，伊面轉去佇伊爸阿嬤時，你看一个人欲斷，啥講欲斷氣的時，看著咧所在，伊阿爸阿嬤，伊講你看我的面向去佇遐邊，你對我的面按呢直直行去，你看著一條路徑，咧你照照彼个路徑你行。你會看著這个兩个厝囝了，所以這个這啊，這个咱的這个這个王呢，按呢做好事了，伊就慢慢伊行去去揣个个老阿爸佮老阿嬤，在去揣時了，伊到咧厝囝的時，伊人有兩个厝囝，伊个。伊阿爸一个厝囝，伊阿嬤一个厝囝，所以這个王行的時，到佮伊阿爸的厝囝，啊，伊阿爸蹛佇厝囝內面聽著人來，會講，欸，誰來？這个毋是我的三媽，伊囝名三媽，毋是我的三媽，我的三媽行的較熱，較步毋是按呢。了問一句來，那這王就講我。比利亞加，我是本來你是王，了這个伊阿爸就講哦，個王來來來，歡迎你來來，蹛佇桌頂你看果子，你食了水，咧咧水紅的有咧水山的水，王你家己提，我人老人無閒，你家己都攏提。了個王就問，你蹛佇這邊，你講你人紅食兩人無嫌，特別按怎規个桌頂我看果子個了，了這个阿爸就講：哦，這个啊，這个果子是我的囝，我的囝名三媽，伊逐過蹛佇巴位來去啊啊去揣果子，了來放喺這邊。去在淡仔下晡伊轉來了，果子下條桌頂了，伊去佇江邊去提水，去舀水來。咱這王就直接講，去在你囝三媽，我出手拍死了，蹛佇江邊頭啦。這就講我出手出手拍死了，伊個隔壁這厝囝伊阿媽就聽著爾走來來揣個查埔人，哈？啥物物件我聽著講，我的囝三媽死了，就去做死。一這個這个人啥物人兩个前面毋知半項，了伊阿爸才講，這个是王來。And then 伊講伊出手拍著咱的囝死了。咱你講哎呀，這个不能實在按呢啊，我人不像講袂使講起哄，伊人甲了去修行的人，我人袂使起哄。特別看到我這个來一个囝死了啊，像個我人兩人分死。我煞佇巴欲按怎做了啊？就無人通去揣食，我人前面就袂講去挽果子。咱蹛佇巴殺殺欲按怎行？做講我人兩人分就死。所以這王看，哎喲，伊人本是按呢，還是無命？人總是講甲伊人會艱苦了。所以這王講，你人毋通煩惱。我今日下一個願，講欲來做你人的囝。你是我阿爸，伊是我阿媽。今日我甘願我王宮賣，我欲來對待你人，啥講來顧你人兩人。實在我若是這蹛佇出。蹛佇這做王，特別我做著按呢，人去修行的人，我來去殺死，慘我就袂做半項了。了我無愛這个王宮，我睇下欲來來顧你人兩人。And then 這个兩个老人講，王的王，這你欲來顧我人啊？這句話我人毋敢聽，我人毋敢接受。你是一个國王，欲來顧我人這个兩个老乞者，這修行按呢吼，我人毋敢接受。大龍啦，你帶我人轉啦。咱這个就這這王啊，伊這按呢就講啊，都大龍帶我去。我蹛佇巴有一个翁公，這个查某的翁公，出世前是咱的菩薩的阿媽。做你人看這个，咱若人若是佇做人，佇佇做好的人啊，逐個不管是翁公佇顧伊，and 這个翁公就看著，哎呀，我的這个三媽，舊時是我的囝，趁啊我漸漸佇顧伊，and 咱今日你看伊著就按呢就寫字，就較尾欲欲來顧，欲看，所以蹛佇遐邊去顧這个人。And actually 這个翁公啊，彼个王猶未來揣這个兩个老人，這翁公講這个，這个翁公講這个王，你真正毒哦！你一支射箭，毋是射著伊一人啊，你射著三人。一支射箭，你燒參這个囝，參伊阿媽，佮參伊阿爸，三三个是得道的人，你敢做？你較尾較尾，你就較尾去顧伊人兩人。所以你看，所以這个王啊，甘願的惡國家伊賣錢，伊欲來顧這个兩个老人，是對本這个一聽著這翁公是講按呢，伊知講到若是翁公嫌我，我有影搞業真正毋對了。所以漸漸講，我欲來顧你，特別這兩个毋敢接受，按呢毋敢接受，就這个阿媽就講啊，你大人帶我人去看我的三媽，哎，伊阿爸毋講，你看我我人老人，所以村的當家看。特別這个王講，他那成家了，日頭落山了，按這巴這禽獸按呢坐，你欲行去到這个按呢遠，佇江邊是冒險的事。了我在我想你，你人毋通去，聽看若是未馬在才來去，去在王莫予伊去，按怎？去驚這兩个這對心肝，and then 了這兩个講啊，啥物通驚？禽獸準禽獸狗，若是驚死了，禽獸嘛是欲咬來咬啦，欲食來食啦。死嘛是上實在貪啦，若是活活本是上個死了，無通食了，無通無人顧了。你來顧我人，我人毋敢接受。你是一个國王來，我欲按怎接受？講做逼這个王來去帶我人去去見我人的囝。And then 伊就按呢按呢就強強討討去，咱這王無路就牽這兩个去，就牽去去到伊本是離遠，照伊講的是射箭20支的射箭，射一支一支，所以誠棘手的遠。這行去到遐邊江邊了啊，實在咧江邊來講，吶，這个是啥嘛？And then 你知兩個青暝人。一个佇摸伊身軀，一个佇摸伊跤，伊媽佇摸伊跤，伊阿爸佇摸伊身軀，電哭哭，and then 哭啦，啼啼哭哭，啥嘛？按怎你大恬恬？我人來按呢遠欲來看你，所以你大恬恬，這句話袂講電哭哭，這假如我人做毋著，所以王看了本是啥講目油甜，所以這兩个講，就就按呢，就是啥講啊，甘願欲死了，啥講啊，蹛佇遐邊莫轉了，莫轉啊物啊，啥講啊，死白白就三三人做一个來死，特別這个遐邊啊，尾來的嘛看，按呢漸漸佇塗佇按呢佇摸佇吼攏無路用，所以伊嘛就用一條路，看會救伊囝袂？按這條路就是叫做 Act of Truth。你人捌過，但捌聽我逐擺講這菩薩的經，這个啥一个叫做 Act of Truth。咱唐人講是伊用伊的啊實實的原力。你人若是講在家人，你人若是家真正清氣，你真正得道，了你若是有真正苦的物件，你會用這个實的原力來度人你。你人會記我舊時我買我我捌你人聽我的經，我毋捌𨑨迌倒倒，了掂無掂我就是買這个 Island Grade Island Park 的厝，我毋是買我買用無欠數按呢買，買到我的鐳錢甲銀行阮無鐳，甲了無鐳，按政府閣換我去過來利比，把你再換無夠一禮拜，毋捌半人佇福建，掂無掂攞遐寫批來講，你你 lawyer fee 600幾箍，咱我傾來傾去，我講慘啊啦，我閣欠用差不多500，一捌你你欲按怎做啊？無半人我捌佇過來利比，and then 我暗暝就。我逐逐個欲睏，我念經，念經了我就舉手我講佛世尊，我對佛的教示真正莊嚴。不管是我聽到了一個暗欠用鐳，我的鐳逐過去。有時我有濟鐳的時，我按達聽來較濟；有時我鐳頭較紅，我本按達少少少。我毋捌講無按達去。咁若是按呢啊，我的功德差不多是真正濟。今日我欠用500箍，看啦，這个若是會，我的功德鬥跤手，我我無叫講佛鬥跤手啊，我無講予我一個 number，我無，我閣無跋一個，所以我講鬥跤手啊，特別按怎鬥跤手我本毋知，我 just 講按呢，我我毋知講這个是叫做 act of truth，用這个實的原理來做事。咱我明早爾爾睏起爾爾，我去 office，我桌頂 office，伊人踮咧桌桌的紙佇我 office 啊，誠誠百張，欲叫我 attendant 甲了跋，我的老君出面死叫我跋，了我去顧伊人，伊叫我去分予人啊。所以我問我等咧，啥物事這物件蹛佇我桌頂按呢垃圾都無抾。伊講爸爸，爸你這個人啊，伊名 Mr. 尚，這個 Mr. 尚放血佇這邊啊，叫我人𨑨迌啊，這個啊，啥物物件來？伊講這個叫做 small toto，一格 one two three 佮28，7佮28。咱我咱爸你才欲去換去彼邊，欲來去換事。為什麼咱來去跋筊？予我的這attendant 啊，這你滾找人本看袂起，講這可來，本是跋筊鬼來啦。所以毋敢啦，特別我 attendant 強強摕一張爾爾，錢佇我底下，爸爸 try 啦，殺到。但伊錢了，我咱新的人，咱欲莫起哄，啊，那個錢佇底下我還了你知知。日當時你看我猶未，我家私猶未透出來，猶未透出來啊！政府就顧我，予我食，所以我逐逐日去店食，提單，政府就予鐳，所以我去的時去食，食了我還去咧食點啊？你說啥啊？啥物紙來？你還佇我 office？啊，伊講你食久啊？try 啦，try 啦，啥物 try？按怎去討？伊講這個28格，你早晚四格。咱我會記八、12、14、17，我今日過早晚明仔無開，後日開了，後日拜四開了，開了我毋知著無著我毋知，拜五報紙出我毋知，拜六暗暝的時，拄好我的 Mrs 出了是我 Mrs 蹛 Kuala Lumpur，咱伊來看我佇 Kuala Lipis 百幾機場，咱我講你有食大鐳來無？我欠用500幾塊啦，你有食無？哎呀，你無共我講，我欲按怎隨隨食來？頭領這嘛哪有食過五百幾塊？有啦，百幾塊你愛無？百幾塊買啦，我欲五百幾啊！咱來買，我無就無法啦。啊無我轉去的時，我才行來好無？行來拄咧啦，我袂趁啊啦。老爺行來咧，我欲隨隨行去，我來較慢啊，見笑。老爺講這可寫批啊，伊個塗甲2禮拜嘛，你才行，我嘛欲隨隨行。然後有影啦，我𨑨迌倒倒一張，你都攏舉我冊，舉舉開我看，揣看一個 form，所以我去揣。我會記拜六的暗，差不多9點幾10點暗了，人欲去睏了，來對死死而著，欲睏了咯，走去去拍門哦，人咧門哦，Mr. 張啊，我著啦，死死而著啦，了我再過趁，毋知啦，都無人著啊，遮久無人著啊，毋知你會趁遮濟，500塊會趁未？我去想想講。會啦，500塊我也會啦。明仔伊敲電來講3742塊兩角錢，我討500塊嘛，你予我三千七百，這個就是 act of truth。所以你人啊，若是有影有影，真正對 truth，這對人講用這個實的原力來鬥跤手咱。你看這個菩薩啊，實在是啥死了，都本會活，但你看，他那個嘛無講，咱來用一個 act of truth 來看，有原力無？三三人按呢得到，咱來 try，所以嘛按呢做。伊阿媽就接認著摸著伊囝，咱伊講啊，我人做聖人來蹛佇這個爸生這個囝，這個囝啊，毋捌講一句騙話。早起佮暗，伊顧伊爸母啊，會使講真正十分的圓滿，行孝，欲揣一個囡仔較較較𠢕行孝過這個囡仔，世界無當揣。若是這句話我講是實的話，予我的三媽想出現，予我看這個毒，邪見的毒無去，予伊慢慢會好起來。這邊伊只停啊，三媽家己轉，伊睏佇正手邊，拍去倒手，到這按呢爾爾，無夠力個，所以阿爸。用按呢路呀，伊阿爸閣用按呢路，閣講，上甲伊媽講，通天跤下若是欲揣一个囝，像佮一个三媽，我的囝，按怎伊佇行孝，我人食伊做，我人伊阮欲洗我人的頭毛，伊人佇修行的人啊，伊人突然間有一願一願啊，本就欲洗就欲做，我的囝佮了做予我，水食穿佮了一個無當揣，這个囝是十分完全，無一个翁講阮袂嫌按呢款的囝。若是這句話我講有影，予我的三媽好起來，所以閣拍到對個第二第兩刀了一叮當，按會記無彼个翁公，伊本伊伊係一个，伊本做用這个實的原理。這个所在我蹛真正久，四千年了。按呢這眾生，我第一世人是這个、這个、這个人叫做三媽，七世前伊是我的囝，and 我欲看，佗落一个人欲趁著按呢囝，袂通揣著按呢好的囝。若是這句話是，予這个人好起來，and 一按了了，伊蟯起來，徛人的攬緊的媽，攬緊的爸。嗯，佇這邊來講，阿爸阿媽失去了目睭，我攏總完全好好。所以這一個思想的人，若是講啊，有影有影，真心愛做好，有真正要緊冒險會用，真正濟人提來用。所以這邊就按呢就聽起來，這个王蹛佇這邊啊，看了戇影。哎呀，這邊講完了，種種種種種講話，啥物嘛，爸講完種種，這个死人蟯起來，因為我看了像個捆綁按呢，所以我提前我來講，看了真正來咯。所以這个三媽就講，王的王，就是要緊人啊，若是講十分會完全無亂做啊，伊去佗落有了貴人。今日欲看我的媽，我的阿爸會曉用這个物件，and 這个神本會曉用這个物件，and 今日我十分的完全，and 閣無要緊，and 每一人這个三个啊，就是我講啊，啊，第要緊你人毋通騙話，and 你人毋通騙話，你別項做，有當時你失敗，但是你騙話無。有的人出世做妖精妖怪，伊的行動力真正強。啥物事的行動力按呢強？伊是無啥物好的物件，按怎按呢強？伊是實在的人。你知無？有的人按怎樣？有的人講啊，伊是咱來講，家家伊是三星頭啦，啊，咱講伊是三星頭啊。了你起起口口啊，啊，阿爸，這个人蝦米我蝦米蝦米，咱你是。三星跤是三星跤，心內你看，伊人做愈按呢，好，這個來做愈，我欲出頭予伊人看。and 伊若是講伊欲出頭，伊有影做出頭，是，特別做出頭，伊去傷著人，所以伊趁出事無好的物件。特別因為伊講我欲出頭就出頭，四分我毋甘願。伊也毋是講貪啥物，伊是實。I want to help you, I will help you。有的人愛 help you 了，特別看著危險，人講虎頭鳥鼠尾。所以你人若是會啊，really 實的物件，even 你做惡，你做惡是報復的惡。嗱，做好毋使講，所以這个三个啊，佇下這个叫做 act of truth 啊，是真正三三个真正圓滿得道，and 四項出現予看。伊的這个著寫錢的彼个空，像較無寫錢過，像較四面高條好好完全頭一項，第二項三媽像較死按呢變活，第三項伊阿嬤佮第四項阿嬤佮阿爸青眉目睭關起來，啥物事伊人兩个欲許願？特別伊人兩人本是真正十分的得道，所以別日你人若是講有影修咧戒，這想講來說，你修甲你戒五戒也毋使這，我五戒真正完全圓滿，這個是一個力，這個一個 weapon 武劍，你人修起來，九點聲無路，咱講一日到暗，咱來講8日，你就包圍了。特別你若是佇對按呢啊，你會記無？之前我有講11項的好，若是你著了火燒厝，你袂死，火袂燒，水袂淹死伊，武劍袂傷伊，因為這個慈悲的力。看來伊人用這個毋是慈，伊這個有慈悲的力，閣有這個叫做實的願力。所以這邊啊，這個王者，這三三馬者就講予這個王王聽，王為王，去在你睇啊，你轉去你過這個十項，and 你蝦米惡？像講你睇下有做這個惡，你佇看心，你100%是天頂。and 這邊伊講這個十項啥物，你過好好，你是一個王，在佇這個國你是做頭，頭一項對你阿媽佮你阿爸，你就欲行孝，兩項兩人十項伊講，filial piety towards mother and father 兩項了，閣兩項對你囝佮你某，有的人看某像啊舊女。愛堪恨，愛苦毒，愛就逼伊這個彼個，無予伊機會，無予伊 freedom，無予伊自由。這個本是一個想講是壓迫人突死佇佇做，所以佇這邊本是，你甲你看這個吉祥經，Buddha 講是安明，mātā pitu upatthānaṃ buddhadārasa saṅgavaho。你若是會曉顧你阿媽，佮你阿爸，你是天頂的人。對待你的某佮你囝，有慈悲有惜，我逐個愛講有慈悲有惜，然後結善心，and then 不管是講話佮伊人真的話，無相的話，你是天頂的人，這四項了。過落來第五佮第六，伊講對你朋友佮白白做工的人，你本就愛愛怎講？Be very friendly，對待伊人，怎講真正好的朋友，你就欲顧伊人。所以 in other words，佛講啊，咱來參社會朋友，抑是你人有的人去 office 去做工，always 愛做咱的責任。責任啥物？咱的朋友若是有事，咱會鬥跤手，咱鬥跤手。這個是布施，and 有若是有會會，若是講咱眉頭靈，咱有時伊人若是艱苦，咱會鬥跤手，請應該請咱請，無應怎講應該人怎講家庭佇彼個佇無佇怎講有白事啥物，咱應該去鬥跤手。這個就是講 duty to friends and associates 這六項了。咱第七項講王的王，對你邊你欲真正啥講，毋通講伊人是低，你是懸。今日你王殿你會坐，本是因為你邊真正啊對待你真正有看你有了佇顧你，捌你你才會，所以你就欲有情。佇這邊伊講 about 情，and then 落來啊，對你國家的社會，這個你是一個王，你甘榜，你市場，這百姓，伊人艱苦，你袂使講做王，含目睭艱苦是你人的事，你本就欲鬥跤手。And then 對聖人，佢叫的點聲，這個經點聲無講有回向，所以這有的人去修行啥物，人來討食，你應該鬥跤手，然後予人食穿大，佮伊人的藥。Holy man 聖人佇行善路的人，and 對禽獸、鳥禽獸，攏總你就愛發慈悲。有了這個十項，人穩穩是去天頂。所以無艱苦，行在路人若是講啊，啊，欲來做好事，無艱苦的物件。啊，落來伊閣講，這个十項了，你閣著欲加減愛知，你知無蹛佇天頂，Indra，Indra 是一個天公，Brahma，Brahma 是大梵天王，𪜶真正這些翁公，伊人敢若去天頂是按呢去佗落，是這个幾項的呢？啊，伊才講，布施、五禮戒，and then 五禮這个三毒、勝地、貪心、這愚癡、四三相信，所以這个三毒五毋愛予伊真正強。所以逐句話佇講，實在做好事啥物啊？是這个三項啦：布施、守戒、濟善。戒是啥物啊？戒就是欲予你穩，你人品、你人的 character 直直變，直直變。所以這邊啊，伊這條故事，實在啊，咱的佛教咧啊，這个咱的菩薩是三嘛。實在彼个王是一追來，阿難達阿難尊者，幾若世前，伊來出世做一个王。按這个翁公是名烏巴拉瓦那，講咱的佛的點聲，伊做二哥，第二个二哥心動力真正有的。按天公是一追，天公是名按咱的佛的個性，佛叫伊去做天公，伊名阿努魯達，按伊阿爸阿媽就是加薩巴，這馬哈加薩巴，你看到佇這邊的來電的位，一个是加薩巴尊者，加薩巴尊者共伊某做伊前面阿媽佮前面阿爸，所以這邊啊，咱會知啊，這條事這條故事就是佛伊佇修這菩薩啊，菩薩道的點聲，伊佇訓練伊慈悲的時。特別毋是一條，毋是一時爾，伊訓練這个慈悲，真正就是伊出世來訓練這慈悲。這邊我閣欲講閣一條，伊講過一過我佇修這个慈悲的波羅蜜，佛教的點聲，我出世做一个王，按我的名，啊，這裡我是一个王，伊人叫我 King Goodness。我名是好的王爾爾，and then 我的國家真正平安，then 我的朋友攏總真正變真正好，特別我訓練我的慈悲，and then 有一个我的部長，伊做毋著，伊去我王宮去創治我的王宮的查某，咱著掠著掠了。去知這个是死罪，特別我無予伊死，我免的是我就講往 negeri，予伊去蹛別个所在，所以去蹛我隔壁的國家，按險邊伊去落火咧王，伊去食食頭路較咧王咧去落火共咧王講啊，我的舊時的頭家啊，咧伊真正慈悲的。你若是賣伊國家啊，你用笨刀去啊，驚到伊毋敢共你拍的。你講我賣你王啊，講國家啊，伊驚到毋敢拍伊予你。按這个王們驚，毋知是 trick 無，毋知是伊人巴結了呢無，所以按怎做？伊就去派一陣的人去作亂，去拍槍，拍槍了人掠著這賊，了予這个王，這个好的王啊。你每个好王掠著這，伊人掠著這賊，了來審事，因為講啥物事你來來我人的這个甘榜來作亂，拍槍害死人。伊講我人抾閣無通食，你抾閣無通食，按怎你來拍槍來害死人？你這個若是拍有影有影，你艱苦無通食，你來揣我，所以放伊人，閣予伊人加火。予人淡薄進去，要叫伊人轉。一个做按呢，彼个王講有影來真正慈悲面，你看伊無做半項。第二道伊閣做，閣無做半項，閣做趁 present 轉。第三道閣叫人去拍槍的國家，本是著了，也是伊無予死，伊閣當人伊講你別日毋通做按呢工課，若這邊這个物件予你，這个物件予你，分就按呢，彼个王心肝大，轉了邊尾按呢入去這个國家，這个 good 啊，這个咩？這个好的王的國家，就入去爾爾，按伊個邊尾欲拍，王無拍，袂使拍，袂使相反，反落去人艱苦，人死，袂使拍，所以天看坐佇王殿，按伊個邊尾共了圍牢，按彼个隔壁王啊，伊個邊尾無幾个爾入來爾爾，伊看王坐恬恬，講掠掠隻王，王坐恬恬出街人掠，按伊個頂頭共了分著掠，去天個兵，去天個兵，佮這個王，將將挖挖掠去抬，去佇這个窗頂的位，烏窟抬，逐逐人抬佮頷毛棍，手佮跤蹛佇塗，塗了閣用熱，所以你袂運動袂起了，抬一千个，這個意思抬佇窗頂啥物？窗頂是佇城外，咱暗暝人死了，印度人伊若是死了啊，伊去予上古佇咧窗頂，暗暝這个山狗來食。按這个王就抬佮一千个了，伊按怎做？伊大恬恬，有影啦，暗暝山狗來，按山狗就來用欲來食的時看，伊這个一千个扔山狗走，走了啊！這山狗真正識的物件啦，走了伊閣回頭看，欸，無人綴，這無人綴就按怎做？伊人閣來。來了伊人閣扔，第二道伊人閣走，走了伊人閣回頭看，哦，無半人綴。第三道，欸，這山狗知，這个人共了袂振動，所以欲來食。啊，你看，若是做菩薩啊，伊袂蝦米就會成功，所以伊按怎做？彼个山狗的咧做頭的，啥个山狗的一頓啊，誠千隻來。啊！彼一隻是做王的，來個對個這个王啊！按這个王按怎做？伊壓伊頷毛棍起來，上個欲予你講啦，咬啦，咬啦，予伊頷毛棍，若開去頷毛棍吼。等個山狗來個咬頷毛棍的時，伊个頭退落，咬緊彼个山狗的頷毛棍，咬了無動了。按彼个山狗叫，汪汪汪汪汪汪，用這个王就叫，汪汪汪汪，逐逐隻走個了，伊一隻無走，無走了按怎做？伊又起黑暗了，又又搖，又跤直直搖直直搖咧頭搖搖搖搖搖，共連去了。啊，閣連了啊！伊看伊會去了，伊放伊去，走啦，毋敢轉來了。毋敢轉來，伊一會去了按怎做？伊就放一個個個個一个頭一个去，然後這兩个個個過去，共了救共了一千个，救了就按怎做？掂無掂？這个窗頂人講啊有鬼，按這个啊是藥卡有錢來。逐逐過去食死人，啊！伊人有錢啊，有條規的啦。若是死人下佇我的所在，伊人有戒指，你通看這佛經在來講，這藥卡共了有戒指的。下這个死人下佇我的位是我的，下佇你的位是你的。或者你一个死人，伊人去下著對對佇戒指的同樣，按這个兩个藥卡拿落。這是我的，或者你講這是我的，也尾來人知講，真正是蹛佇對對同樣。伊講來分啊，按怎分啊？伊講啦，這个王啊，按呢好的王，伊是得道的人，伊毋捌做垃圾的物件，咱叫伊分予咱好無？所以這兩个藥卡就去揣咧王，把你規身軀塗了起來，王的王。你就攏提這个上句，分予我人兩人平平。了這王講，欸，我會做予你，特別呢，我趁啊，規規身軀塗。啊，你一口力，心動力，噗，你王宮會水王藏一一斤八一斤八，伊舉來有芳水啊物裝，一个舉水來，一个舉咧王的衫褲予換。啊，彼衫褲王的彼佇舊椅邊邊，一馬在彼个王欲，看啊，搶个王殿呢，佇睏的門床，實在河邊邊佇舊椅欲予伊起來的時，欲換這个衫，這藥卡摕來，予這王藏會穿個王衫，王衫了講按怎做？就沒了王閣講啊，好啦，睇下有這个了，特別我腹肚枵。哦，王宮咧，王的金盤金鉤伊舉來，and 王欲食物件，伊撥來，蹛佇床頂遐邊伊食，食飽了，伊講，睇下我欲分這个將軍呢，我袂咧王的刀，有佇咧睏的門窗枕頭下底有一个寶劍，所以這个藥卡人心動力，所以淡仔我講，若是啥物事人做藥卡。伊人做好佮參惡，所以人的行動力真正有，所以提刀來，按伊破開，對對佇種破咧死人，按一人食一个，這邊食了呢，他那就食了這个兩個藥卡，像飯食飽了，是金得了，王的王，閣有啥物工課通做無？有，放我佇王宮的內面。所以這个兩藥卡有行動力，噗拖王入去這王宮的內面，按彼个一个隔壁王把搶的王殿呢佇睏，and then 共這藥卡講，你工課了了，了了這个王佇睏的時，伊舉个寶劍，彼個刀片平平，伊下佇王宮的腹，彼个王的腹肚，打打伊腹肚，伊開目睭看起來。哈！這個王來了，來講，Your Majesty，王的王，我佇睏這個房間，外面轉來去顧我，無一個人會入來，我鎖密密，你按怎會走入來？佇這邊，你逐攏予我知，咱這個王伊是好的人，伊袂曉騙我。啊！你人出來嘛？就伊講按怎樣，蹛佇彼邊山狗欲來食伊，伊按怎做？做了連我頭救就該了。And then，他那呢？這个兩藥卡用个行動力來，咱這个王講，哎呀，這个惡你阮知講這个王按呢好。按今日我來反對伊來咧，所以伊就就彼邊按呢，伊這个兩个講，啊，這個王講，你毋使驚，我無冤仇的人咧，我無講報仇的，所以今日有個王講，我今日把你才知，你是按呢十分會得道的人，我若是強強請你來，請你王殿來做你死啊，我會做真正重，所以。就彼邊蹛佇房間內面兩個王品，按這个請彼个王殿的王講，今日起你若啥物事，我欲出頭予你。按今日起我毋敢來个國家來作亂。所以佇這邊啊，嘛在天光的時，啊，這个藥卡予咧一千个，攏總轉去家己的家庭。啊，嘛在拍鑼拍鼓，叫攏總國家的這兵啦、部長啦，攏總來王宮。啊，攏總的兵來王宮了的時，這个你歹王就講出來了，講今日起呢，我來這邊來搶這个王的殿啊，這个好的王的殿啊，是真正我做毋著。這个藥卡這妖精妖怪本會知伊按呢好的人，我今日做一个人袂曉聽我來佇這邊。嗯，伊講，予攏總人聽，今日起，這个人會，若是講有啥物冒險，是我欲來出頭予。所以你看，這个就是講啊，伊因為伊真正得道，人講啊，大事變小事，小事變無事，聽這個相反的點聲，無一個人死，伊拍倒轉伊閣贏，贏了閣袂要緊有事，別日這個王欲來出頭出頭予伊。所以你看伊來去做王，伊去修，伊去修這個波羅蜜啊，伊無去相刣。閣一過你會記無？伊去修這個忍辱，伊出世是做一個聖人。啊，你看這個王，這兩會記這條故事，伊來去修行這王的這花園。啊，咱有彼個王食酒醉，就食酒醉了，啊，這這跳這伊王宮的查某就看這王醉了，睏甲按呢了，伊人就行去咧樹叢跤，看這聖人，了聖人講經予人聽，了這查某有意緊去聽。按這個王食酒醉是食酒醉，醒起來看著這個菩薩，咱的釋迦牟尼佛佇做菩薩的點聲，佇講經予查某來講，你講啥物經？我教這個查某按怎吞忍，我是訓練吞忍。吞忍是啥物啊？吞忍是啥慈悲？真正艱苦吞忍，人佇咧人佇罵你會曉吞忍啊，是真正苦。你再看人佇咧人佇罵你內面哦，吞忍吞忍，這邊是滾哦，不不不不不不不，歹啦，袂使啦，歹啦，袂使啦，會流汗。會大咧，相反佇內面，伊毋是相反佇外面，所以按呢王，哦，你你去教人吞忍啊？這吞忍是按怎？伊講吞忍啦，人做你你袂使起哄。啊，按呢，他那我做你看，也都割咧菩薩的耳仔，有聽無？我吞忍。我這吞忍心毋是佇耳仔，你割我耳仔，我我小吞忍，我無起哄，你無起哄啊？剁人的跤，剁人的手，閣吞忍無？我吞忍，我無起哄。你再看人剁，我想我若是袂記袂記去打著你頭，這枕頭講了，死傻安怎看無目睭無顧閃，是，這個你看跤手剁，按呢閣問啊，你吞忍無？吞忍有聖地無？無聖地，你王家跤踢伊面，死翹翹，特別王隨隨落地獄。按你看，這佇做人，佇做菩薩，有一過伊佇做菩薩，點聲？伊是出世做咩？一隻狗，按這個狗啊，一日蹛佇飽位，伊叫做 Great Monkey，哦，狗王來，伊看著這個人啊，哎呀，跋倒落坑，按這個王按怎樣？救這個人起來咧看，救起來了無要緊啊！你帶這個人出這個壩，因為這個壩是大壩，毋知東東南西北攏毋知，日頭本看無著了，所以你欲看者，伊欲帶。特別這個人救人講啊，就是有的人講啊，甘願救，啥物有的人講啊，毋通救兩跤人啊，哈！我無啥物，伊袂曉講這話話，人講啊，啊這樣人會曉教啊？啊！所以你知影這個人啊，伊個菩薩去拖伊出佇壩的時啊，伊想啥物啊？我蹛佇壩無通食，他若這個 monkey 救我了，按呢伊閣按呢乖，乖了我才按怎做？伊舉一個肉肚大大粒，按蹛佇彼邊拍這隻狗流血，拍這狗流血之後頭屈頭來看，Master 毋通做按呢工課。你看伊是做禽獸啦，伊有按呢的心，毋通做按呢工課。啊，你你做按呢工課啊，你會苦真正濟。And then 別日啊，你害著人愛做好，上到我無人敢做好。有人講啊，做好心予雷震啊，你記得啦？他那伊伊欲拍你死，欲食你肉了。所以你看伊做禽獸的點聲，伊本是按呢佇修這個叫做慈悲。人拍伊流血，伊救人了流血，所以伊閣佇拖，牽牽帶這個人出個壩，就出個壩伊入來伊死，按呢流血過頭。所以你看這个物件，伊毋是一時啊，幾十時，若是欲講這個 story 是真正濟，彼个五百幾个這叫做 Jataka story，真正濟，伊是訓練伊慈悲吞忍，無起性地。啊，你人 try 看，這個若是阿爸阿媽罵你，毋通起性地。彼个真正吞忍，彼个真正大慈悲。人欲慈悲就欲拍倒兩項頭先。按怎？啥物是兩項？頭一項，你若是慈悲的，你欲 practice 慈悲，你就欲會曉吞忍。頭一項，你若會曉吞忍，萬你你慈悲像個刀呢，唰入去。啊，你慈悲到遮濟了，性地完全無了。聽到濟人講說我喏的，我知我歹性地，我歹性地按怎樣欲改？頭一項你欲改，愛吞忍。罵做罵，你罵你講聲聲聲，按呢樣。按想到轉起來，啥張輝？張輝我有一個人，占不占帶伊个小小弟來，啊，這個小弟是 Catholic 來，耶穌教來。啊，伊个姊帶伊來，意思是講啊，都攏講予我阿弟聽，逐逐這個罵伊个父母。所以你看，我苦看啊，我講，你有幾个阿爸，幾个阿媽，一个爾，一个爾爾爾，無計啊，無陪哦，一個。第二項啊，我講啊，他那你幾歲？伊講十六歲。你他那做咩讀冊？十六年，你食你阿媽你阿爸予你的時是。我若是做在家人，你來大教我，我會飼你一日、兩日、第三日我講，你可食了煞袂走啊！十六年啊，毋捌一擺講四個好歌，那你食甲你做，我當然飼你一人啊！你捌共伊講感謝毋捌？十六年你穿个衫褲，一句予你，我阿爸阿媽。你若是共我討衫褲，去討我一條衫褲，我毋罵你。我是做家做在家人，趁我買啦，我趁我是家說你袂穿。若是你來共我討衫褲的時啊，我做在家人啊，四幾個你袂曉趁啊，你袂曉去買啊。十六年你穿伊，你阿爸阿媽，了你蹛呢？蹛阿爸阿媽的厝。若是你阿爸阿媽無你去蹛佗咧，你蹛佗咧死啊？你只講我有家庭啊，我有囝，我有 husband 啊。我一個房間是我囝蹛，一個房間是我人翁婿蹛。你欲去蹛佗囉？五跤去。啊，你阿爸予你蹛五跤去無？蹛佇厝內房間好好，十六年啊！啊，破病呢？破病本是我阿爸媽，看老君甲了伊出。哼，我若是講破病十六日就你來顧啊！他對我講，伊名啥物我袂曉記，莫講伊名啦，咱講啊，阿堅啊，我欲放屎，你舉來參杯，他就放我來去，那是就欲看起來去，阿堅嘛，我欲放尿，舉來尿啊，哎，到三道我來叫，我欲放屎啊，死鬼啊，哎呦，放屎放尿放屎放尿，十六日攏袂當啊！十六年一個咯，伊是說你來罵，你捌講感謝無？你罵，你去問個 Christian father 看，這个 Buddhist monk 教你講，按呢樣袂使做。你 father 若是講，這个 monk 講毋對，你舉刀來，我敢割我紅毛棍予你看。Because this is the truth. Whether 你是 Christian, whether 你是 Muslim, whether 你是天主教還是佛教，人就愛有情佮父母。咁無情無慈悲，無慈悲，嘛啊天公話保庇啦，予我去天頂啦，做了查某囝掃塗跤就好啦。天公也免無愛掃塗跤的啦，又撲起來就歸了啊。So all the time people 就念無情佮父母，特別漸漸拜，這邊按呢，這邊按呢，咁我，Let me go to heaven。Please take me to heaven. Forgive me, forgive me. But 我 forgive 你嘛，就你講咩？過 forgive 過咩？欸，毋對咯，must improve，一日一日好，一日一日好。And then 一日一日無騙話，一日一日無騙話，未來有 power。但是死了，出去做尪公，兩個有 power 的尪公，到這邊本來不是貪啊，毋通過，冤家。人人特別人是人個，結個點愛這個好的物件，所以到這邊為止。後我大約講到 last one，這個是叫做心平氣和。The mind must be neutral，毋通講真正燒這個人咧。啥人講啊？袂使是心袂使想講西瓜食一邊袂使按呢，所以咱回向。อิทัง เม ญาตีนัง โหตุ สุขิตา โหนตุ ญาตโย อิทัง เม ญาตีนัง โหตุ สุขิตา โหนตุ ญาตโย อิทัง เม ญาตีนัง โหตุ สุขิตา โหนตุ ญาตโย เอตาวตา จะ อัมเหหิ สัมปตัง ปุญญสัมปดัง สัพเพเดวา สัพเพสัตตา สัพเพพุทธา อนุโมทันตุ สัพพสัมปัตติสิทธิยา